이혼 후 더 잘나간 연예인들. 이들의 공통점은 뭘까요? 탑3 구혜선. 배우이자 감독으로 왕성한 활동을 하던 그녀. 안지현과의 이혼 과정은 대중 앞에서 생중계되다시피 했죠. 하지만 그 이후 책, 전시회, 감독 데뷔까지 오히려 더 다양한 분야로 활약 중입니다. 탑2 이지아. 태왕사 신기로 데뷔했을 때만 해도 미스터리 여배우였던 그녀. 서태지와의 이혼이 알려지며 충격을 줬지만 이후와 펜트하우스에서 폭발적 연기로 제2의 전성기를 맞았죠. 탑1 김나영. 가장 조용히 그리고 가장 멋지게 이혼을 극복한 스타. 혼자 두 아이를 키우며 유튜브로 시작해 지금은 패션 아이콘이자 새로운 사랑까지 당당히 공개했죠. 이들의 공통점은 이혼이 끝이 아니라 새로운 시작이었다는 겁니다. 화면 2번 터치하면 그들의 진짜 이유가 드러납니다.